ভাই অকল, বুজুর্গ অকল, নমাজো লম্বা মাত মাতিতাম নায়, সবে নমাজর ওয়াজ জানো, কিন্তু ইয়াদ রাখিও, لا سهم في الإسلام لمن لا صلاة له। নবীজিয়ে ফরমাইছইন, ইসলামো ওদের কুনু স্থান নাই যার মধ্যে নমাজ নাই। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মায়ার উম্মত অকল, নবীজিয়ে ফরমাইছইন, بين العبد وبين الكفر ترك الصلاة। মুমিন আর কাফিরর মাঝখানোর পার্টিশন নমাজ তরক করা। বহুত ইমাম অকলে কইছইন, দাইমি বেনমাজি ইসলাম থাকি খারিজ। ইমাম আবু হানিফা সাবে কইরা, না, ইসলাম থাকি খারিজ কইতাম না, কিন্তু দাইমি নমাজ ছাড়বো ইগু ফাসিক অইবো। ফাসিকর মধ্যে কুনু মতবাদ নাই, ফাসিকর মধ্যে কুনু মতভেদ নাই। বেনমাজি ইগু ফাসিক অইবো, ফাসিক মরলে জাহান্নামো যাইবায়, জাহান্নামো যাইবায়, জাহান্নাম থাকি বাঁচতা পারতায় নায়। কিন্তু দাইমি বেনমাজি অবস্থায় যদি আজরাইলে জাপটা মারি দিলায়, বলে ইমান লইয়া যাবা বড় কঠিন আছে রে ভাই। ইমান লইয়া যাবা লাগবো নি সারার? থুড়া মাতইন না সারায়। হুজুর দোয়া করিও, আল্লাহ ইমানর সহিত মউত খান করতা। আপনে যদি নমাজ পড়ো না, কামাইবো নি? থুড়া খানা জুরে কই না। নমাজ ইখান বিয়ার আগে ফরজ না বিয়ার বাদে? মাতইন না কেনে? বালিগ অওয়া থাকি ফরজ নায় নি? তে যুবক অকল, তুমি জানি যারা নমাজ পড়ো না, যুবক অবস্থায় যদি তুমার মউত অই যায়, আল্লায় না করউক, তাহলে ফাসিকি মউত অইবো, বড় বিপদ আছে। জানো না কার মউত কুন সময় আছে? إذا جاء أجلهم فلا يستأخرون ساعة ولا يستقدمون। এক হাদিসো আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, হে বেনমাজি অকল, তুমরা জানিয়া রাখো, নবীজিয়ে ফরমান, যে মানষে من لم يحافظ عليها, যে মানষে নমাজর গুরুত্ব দিতো নায়, নমাজরে ভালা করি পড়িতো নায়, এহতেমাম করতো নায়, জমাতে নমাজ পড়তো নায়, আল্লার নমাজ পড়তো নায়, আল্লার রসুলে ফরমাইন, كان يوم القيامة مع قارون। এইসব মানুষর হাশর কিয়ামতর ময়দানো আল্লাহ পাকে কারুনর লগে করবো। একবার কও না নাউজুবিল্লাহ, আরো জোরে কও না নাউজুবিল্লাহ। কারুন কত বড় আল্লার নাফরমান জানা আছে নিশ্চয় আপনারার। কারুন কত বড় আল্লার নাফরমান, যে কারুন হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর চাচাতো ভাই। কুনু কুনু রেওয়ায়েতো মিলে এত দৌলত আল্লাহ পাকে কারুনরে দিছলা, কারুনর সন্দুকর চাবি অগুন বইয়া ফিরাইবার লাগি সেই জমানাত 70টা উট ব্যবহার করতো। একবার চিন্তা করইন কত দৌলত আছিল, কিন্তু বড় বখিল মানুষ আছিল, জকাত দিত না। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম কারুনর চাচার ঘরো ভাই আছলা, তান জমানাত কারুন আছিল, তাইন গিয়া তারে কইলা, "ও চাচাতো ভাই, তুমারে আল্লায় অত দৌলতর মালিক বানাইছে, তুমার মালর জকাত তুমি দেও।" কইলো, "আমি জকাত বকাত কিচ্ছু দিতাম পারতাম নায়, তুমার কুনু কিছু নাই, তুমার গেছে মাল নাই, তুমি গরিব, খাইবার নাই, ছাড়ায় নি আমার এর থাকি কিছু নিয়া তুমার জীবন চালাইতায়।" মসজিদর মেসাবে বেশি জকাতর ওয়াজ করলে যে জকাত দিত না, ই বেটা কিছু বুরা বুরা লাগে না? মাতো না কেনে? চাইবো মেসাবরে যে কিলা টিফিন বন্ধ করি বেড়া লাগাইয়া এনে খাদানি যায়, এনে খাদানি যায়, ইটা একটা মানুষ লাগইন নি না? না, কিছু মানুষ, আর কথা কইয়ার না। কারুনেও চাইলো মুসা আলাইহিস সালামরে বেইজ্জত করতো, ইজ্জত দেনেওয়ালা কে? অউ তো বড় আস্তে কইলা, ইজ্জত দেনেওয়ালা কে? تعز من تشاء وتذل من تشاء। আল্লায় যারে চায় ইজ্জত দেয়, যারে চায় বেইজ্জত করে। হযরতে মুসা আলাইহিস সালামরে আল্লায় ইজ্জত দিলো, ফিরাউনরে সাগরো ডুবাইয়া মারিয়া বেইজ্জত করি দেখাইয়া দিলো। আল্লায় কারুনরে বেইজ্জত করলো, মাটি ফাটাইয়া হারাইয়া দেখাই দিলো। মুসা আলাইহিস সালামরে ইজ্জত দিলো, ইউসুফ আলাইহিস সালামরে ইজ্জত দিলো, জেলর ভিতরে হারাইয়া বাদশার কুরসিত নিয়া বওয়াইলো। মুসলমান, আল্লায় যারে চায় ইজ্জত দেয়। আল্লার জাতর কসম, নবীজিয়ে ফরমাইতরা, গোটা পৃথিবীর মানুষ যদি তুমার পিছে পড়ি যায়, চায় যদি তুমারে বেইজ্জত করতো, কসম আল্লার জাতর, একজনও তুমারে ক্ষতি করতে পারবে না যদি আল্লায় না চায়। আর গোটা পৃথিবীর মানষে যদি তুমারে উঠাই নিতো চায়, আমার আল্লায় যদি বেইজ্জত করতো চায়, দুনিয়ার কুনু জাতিয়ে তুমারে ইজ্জত দিতে পারবে না। পারবো নি? মাতইন না কেনে? কত বড় শক্তি কারুনর। চাইছে মুসা আলাইহিস সালামরে বেইজ্জত করতো। এক মহিলা, বেশ্যা মহিলারে 40,000 দিরহম পুড়াইয়া আনছে। কইছে, মুসা আলাইহিস সালামে যে সময় কইবা জকাত দে, আপনার ব্যভিচার করা হারাম, অউ সময় তুই লাফ মারিয়া উঠিয়া কইছইন, "ও মুসা, তুমি যে আমার লাগি অবৈধ ব্যবহার করছো, কিলা ফাউরিলায়।" একবার কও না নাউজুবিল্লাহ, আরো জোরে কও না নাউজুবিল্লাহ। ইজ্জত দেনেওয়ালা কে? ই বেটায় চার মুসা আলাইহিস সালামরে বেইজ্জত করতো বেটি দিয়া। আল্লায় যদি চায় তে পারবায়নি? মাতো না কেনে? বউত মানুষ আছইন, লাগাবাড়ির লগে বেড়া লাগি গেছে, তার ফুড়ির আপনার খালি আপনার যেবায় আটে বিয়ার মাত হুনছে লাগাবাড়ির বেটার ফুড়ির। হুদ্দা গাড়ি ভাড়া না দিয়া মোবাইল নম্বর লইবো। এখন তো দেওয়া লাগে না, ফোন করি কইবো, "অয় আসলে আমি ইতা বিয়ার মাঙ্গানি কুনু দিন দেই না, দিছিও না, ইতা আদতও নাই। কিন্তু আপনে একটু বুঝি শুনি ব্যবহার করবা, ফুড়িগু ঠেং তুলা বেকা।" বেটার এক অভ্যাস আছলো খালি বিয়ার মাঙ্গানি দিতো, বুঝছো নি? মানষে তার এলাকাত নামও রাখি দিছলা যে খালি বিয়ার মাঙ্গানি দে, হ্যাঁ। একদিন এক তার লাগাবাড়ি লাগছে বিয়া, হে গেছে, গিয়া আর ইয়া আপনার পাত্রপক্ষ আর কইনাপক্ষ দুইওগুর মাতচিত কররা, কইলো, "আমি আপনাইন্তর ইনো আইতাম না আছিল, এক মাতে আইছি। মানষে খালি আমারে কইন আমি বিয়ার মাঙ্গানি দেই, কইন চাইন ই বাড়ির ফুড়িগুর চউখ বেকা, কেউরে কইছিলাম নি আমি?" দিছে নি মাঙ্গানি? মাতো না কেনে? হেই তো কইছিল নি, কিন্তু গিয়া এমন মাত মাতিছে, কাম বনাইছে না নি? তার অভ্যাস, মানুষ অভ্যাসর দাস, যেটা খাসলত করে ইটা ছাড়তো পারে না। আমার ভাই অকল আর বুজুর্গ অকল, কারুনে চাইছে মুসা আলাইহিস সালামরে বেইজ্জত করতো, বেটিরে বুঝাইয়া আনছে। যে সময় মুসা আলাইহিস সালামে কইছইন, "জিনা করা হারাম, জিনা করি জাহান্নামো যাইবায়, তুমারে জাহান্নামি লেবাস পরানি অইবো, তুমারে আপনার জাহান্নামি আগুনির লেবাস পরানি অইবো, তুমারে জাহান্নামো জ্বলিবায় আর জাহান্নামি আগুনি লেবাস পরানি অইবো।" হে মুসলমান, অউ সময় বেটিয়ে ফাল মারি উঠিছে, উঠিয়া কইছে, "ও মুসা, এখান কথা কইতাম।" যেমনে মুসা আলাইহিস সালামে কইছইন, "কি কথা কইতে কও চাই, হক কথা কইছ।" যেমনে মুসা আলাইহিস সালামর বায় চাইছে, হুশ বেঘোর গেছে গি, ভূমিকম্প শরীরো আইছে, ডরাই গেছে, হক কথা দৌড়াত করি বার অইছে, কইছে, "ও নবী মুসা, কারুনে আমারে টেকা বেশ করি দিবো কইয়া বুঝাইয়া আনছে, আমি বুলে কইতাম আপনে আমার লগে বাদ কাম করি লইছো।" একবার কও না, নাউজুবিল্লাহ। আল্লায় হক কথা বার করছইন, মাতো না কেনে? ইজ্জত দেনেওয়ালা কে? কারুনে তো মনে করের মুসা আলাইহিস সালাম বেইজ্জত করিলাইতো না নি? হ্যাঁ, কিন্তু আল্লায় যে সময় ইজ্জত দিতো চায়, দুনিয়ার কুনু মানষে আপনার বেইজ্জত করতো পারে না। আইজ মুসলমানর সেই ইয়াকিন নাই, যার কারণে মুসলমান তুমি লাঞ্ছিত, বঞ্চিত, অপদস্থ অরায়, আল্লার ভয়ভীতি তুমার গেছে নাই। ও ভাই, নবী, আল্লার নবী সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আরে উহুদর ময়দানো অলা অবস্থা অইছে যে নবীজির দান্দান শহীদ অইগেছে, নবীজি শহীদ বলিয়া ঘোষণা অইগেছে। অউ সময় সাহাবায়ে কেরাম পেরেশান অইগেছইন, নবীজির রক্ত বাইয়া যার। আমার ভাই, তাইফর জমিনো নবীজির রক্ত বাইয়া যার, উহুদর জমিনো নবীজির রক্ত বাইয়া যার। ফিরিস্তা অকল আইয়া কইছইন, "আপনে কউক্কা, ইজাজত দিলে আর এখন ধ্বংস করিলাইতাম।" নবীজি কইছইন, "আল্লাহুম্মা হদি কওমি ফাইন্নাহুম লা ইয়ালামুন।" ও আল্লাহ, আপনে আমার ইগুনতারে তুমি ধ্বংস করিও না, নিশ্চয় তারা বুঝ পাইছে না, এরা একবার বুঝবা, এরারে হেদায়ত দিলাও। নবীজিয়ে বদদুয়া জীবনে দিছইন না, ও মুসলমান, কিন্তু একদিন নবীজিয়ে বদদুয়া দিছইন রে ভাই। কুন দিন? জঙ্গে খন্দক, জঙ্গে আহজাব, খন্দকর যুদ্ধ। যেদিন আপনার ই যুদ্ধ দেখো, জঙ্গে উহুদো 70 জন সাহাবী শহীদ, 70 জন সাহাবী শহীদ। যে জঙ্গে উহুদো নবীজির চাচা হযরতে হামজা শহীদ, বড় বড় সাহাবা অকল শহীদ, কিন্তু নবীজিয়ে বদদুয়া দিছইন না। জঙ্গে খন্দকো মাত্র একজন সাহাবী শহীদ অইছইন, ও মুসলমান। কিন্তু নবীজির আসরর নমাজ কজা অইগেছে, নবীজির আসরর নমাজ কজা অইগেছে, ছুটি গেছে। নবীজিয়ে মাগরিবর অক্ত আগে আসরর কজা আদায় করছইন, এর বাদে মাগরিবর নমাজ আদায় করছইন। কিন্তু নবীজিয়ে এই দিন বরদাস্ত করতা পারছইন না, আত তুলা মারছইন, কইছইন, "ওগো আল্লাহ, আইজ যে সময় তারার এই যুদ্ধর কারণে, এই মুশরিকিনর কারণে তুমার হক নমাজ আমার কজা অইগেছে, দয়াল আল্লাহ, এই কাফির অকলরে তুমি কাইল কিয়ামতর ময়দানো মরার বাদে জাহান্নামর আগুন থাকি ছাড়িয়া দিও না।" লগে লগে আল্লায় জিব্রাইল পাঠাইয়া কইছইন, "ও নবী মুহাম্মদ, কাইল উহুদর ময়দানো তুমার দান্দান শহীদ অইলো, তাইফর জমিনো তুমার রক্ত গেলো, তুমি আমার হকরে আপনার অগ্রাধিকার দিছো, আমার হকরে অগ্রাধিকার দিয়া ই সময় তুমি তুমার হকরে দাবাইয়া দোয়া করছো, উম্মতরে হেদায়ত দিতাম। কিন্তু আইজ যে সময় আমার হকরে তুমি অগ্রাধিকার দিছো, আমার নমাজ কজা অওয়ার কারণে উম্মতরে তুমি বদদুয়া দিলাইছো, আমি আল্লায় অলা আমার তুমার হকরে অগ্রাধিকার দিলাম। ও নবী মুহাম্মদ, আমার নাফরমানি আমার কুনু বান্দায় করতো পারে, তওবা করে মাফ দিলাইমু, কিন্তু তুমি নবীর বেয়াদবি যদি তুমার কুনু উম্মতে করে, আমি আল্লায় তারে মাফ দিতাম না। দুনিয়া মুসাফির খানা, কবর আখির ঠিকানা, কোই আগে রওয়ানা হ্যায়, কোই পিছে রওয়ানা। এ ভাই, নমাজ তুমার বুঝ অয় না, দুই রাকাত নমাজ পড়তায় পারো না, অউ কারণ, যে কারণে মুসা আলাইহিস সালামরে বেইজ্জত করতো চাইছে, যে সময় বেটিয়ে স্বীকারোক্তি দিলাইছে, লগে লগে মুসা আলাইহিস সালামে জমিনর বায় ইঙ্গিত দিছইন, দিয়া জমিনরে কইছইন, ইয়া আরজু খুজি, ও জমিন, এই কারণে যদি আমারে বেইজ্জত করতো চাইছে, তুমি আল্লাহর গজবে তুমি তারে ধরো চাই। আ করিয়া জমিন ফাটি গেলো, কারণ জমিনেদি ঢুকা আরম্ভ অইলো, আঁটু অনে ঢুকে, কোমর অনে ঢুকে, কয়, "ও মুসা, আমারে বাঁচাও।" মুসা আলাইহিস সালাতু ওয়াস সালামে কইন, কারুন, মুসা আলাইহিস সালাতু ওয়াস সালামে কইন, "আল্লাহ, তুমি হারাও।" কারুনে কয়, "মুসা, আমারে বাঁচাও।" আর মুসা আলাইহিস সালামে কইন, "আল্লাহ, তুমি হারাও।" গলা অনে হামাইলো, মাথা অখান পর্যন্ত সময় হামাই গেলো। অউ সময় নবী মুসা আলাইহিস সালাতু ওয়াস সালাম বনি ইসরাইলর জওয়ান অকলরে ডাকইন, কইন, "এ জওয়ানে বনি ইসরাইল, যাও, যা মাল আছে তুমরা লইয়াও গি যাও, আনিয়া তার মাথার উপরে রাখো, নতুবা মানষে বদগুমান করবো, মনে কয় তারে আমি বদদুয়া দি জমিনো হারাইছি, তার মাল খাইতাম, আনিয়া তার মাল খানার মাথার মধ্যে রাখো, তার মাল লইয়া সে যাউক।" আল্লাহর নবী সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, কিয়ামত পর্যন্ত কারুনে তার মাল লইয়া মাটির তলেদি যাইবো, কাইল কিয়ামতর ময়দানো মাল মাথাত লইয়া ময়দানে মাহশরো উঠিবো। হে মুসলমানর যুবক আর যুবতী অকল, কিচ্ছা ঘটনা হুনাইবার লাগি নায়। যত বেটাইন্তে তুমার দৌলতর কারণে দুই রাকাত নমাজর সময় তুমি পাইতায় নায়। আল্লাহর রসুলে ফরমাইরা, কাইল কিয়ামতর ময়দানো আল্লায় কারুনর লগে তুমার হাশর করবা। একবার জোরে কও নাউজুবিল্লাহ, আরো জোরে কও নাউজুবিল্লাহ। নমাজর সময় নাই, আল্লাহর হক যে হকরে আদায় করতে না পারিয়া নবীজি উম্মতরে বদদুয়া দিছইন, কিন্তু কুনুদিন নবীজি উম্মতর উপরে বদদুয়া করছইন না। আইজ উম্মতে আল্লাহর হকরে ধ্বংস করে, আল্লাহর নমাজ পড়ে না, নমাজর দিকে ভ্রূক্ষেপ নাই। আমার ভাই অকল আর বুজুর্গ অকল, আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, সবচেয়ে বড় কারণ অইলো এই উম্মতর ইসলামর লগে কুনু ত্যাগ স্বীকার নাই। ইসলাম তুমি আমি সুজা পাইছি না রে ভাই, মুফত ইসলাম পাওয়ার কারণে ইসলামর উপরে আমরা আল্লাহর নাফরমানি করিয়ার। আইজ মুসলমানর ব্যবহারো আল্লাহর দ্বীন নাই, মুসলমানর সমাজর মধ্যে একতা বোধ নাই, একে অইন্যে কুনু এক নাই, ঘরো যাও দুইজনে মিল নাই, বাপে পুয়ায় মিল নাই, মায়ে মেয়ে মিল নাই, স্বামী স্ত্রী মিল নাই, গাঁওয়ে গাঁওয়ে মিল নাই, ভাইয়ে ভাইয়ে মিল নাই। আমার ভাই অকল, তার কারণ কিতা? একমাত্র কারণ অইলো আইজ মুসলমানর মামলা ঠিক নাই, ব্যবহার আখলাক ঠিক নাই রে ভাই। আল্লাহর রসুলে ফরমাইতরা, কিয়ামতর ময়দানো আমার উম্মতর নেকি বদি যে সময় ওজন অইবো, নেকির পাল্লায় সবচেয়ে ভারী যে আমল অইবো, সেটা তার ভালো ব্যবহারর আমল অইবো। কও সুবহানাল্লাহ। একতা নাই করি আমরা বড় বিপদো পড়ছি। মখতসর এক ঘটনা কইলে বুঝ পাইবায়। এক চৌধুরী সাব, মাত বুঝিও, এক চৌধুরী সাব আর এক উজির সাব আর এক নাপিত সাব, তিনো সাব ছুটিছইন একবায় রওয়ানাত, মাঠেদি যাইতরা, ভালা করি মাত খেয়াল করিও। গিয়া দেখছইন এক বেটায় বড় বাদাম খেত করছে, বড় বাদাম এক ফিল্ড খেত করছে। দেখিয়া তিনোজনর লালচ গেছেগি, জানতা পারছইন না, তিনোজনে বাদাম খাওয়া আরম্ভ করছইন। জমিনর মালিক বেটা আইছে, আইয়া দেখে, বাবারে, চৌধুরীয়ে, উজিরে আর নাপিতে তিনোগিয়ে তো আধা খাইয়া হারলা। মাত বুঝা গেছে? মাত বুঝা যায়নি? এখন চিন্তা করলো, আমি মানুষ একলা আর তারা তিনগু। এখন যদি সে ইগুন্তরে আমি হুকুম বাকুম করি যে তিনোগে বেরিয়া খেছি দিবা না, তোরা মাতইন না কেনে? ও হে করার প্রসেস তুকাইলো বুলে তিনোগুরে কিলা আতানি যায়। মাত বুঝা গেছে নি? হ্যাঁ, ও হে কইলো, "মাশাআল্লাহ, চৌধুরী সাব ইবা এখান থাকি আইলা, আপনার কদম খান আমার জমিনো পড়ছে, শুকরিয়া, আপনে বাদাম খাইছইন, বড় খুশ অইছি, আর যা লাগে নেউক্কা।" মনে মনে চৌধুরী কইলা, "মাশাআল্লাহ, দেখরায়নি, চৌধুরী ভাই তো বড় দাম দিলো বেটায়, না?" এরপরে কইছে, "উজির সাব, উজির সাব আইছইন নি, মাশাআল্লাহ, খাউক্কা, বড় ভালা কাম, আপনারে নিয়া দিতাম আছিল, আমি বাড়িত খাইছইন।" তার পেটে পেটে কিন্তু ইকান নাই। উজিরও মনে মনে বেট বেটা বুলে, "চৌধুরীর লগে আইছলাম, বড় দাম পাইছি।" ই দুইজন দেইলা কইয়া নাপিতরে কইলো, "এই, ইকান তোর বাপর নি?" মাত বুঝা গেছে নি? ইনতে কিতা লাগি বাদাম খাইলে, লইছে জুতা তো খেসা লাগাইছে। খালি দুম ডান্ডা নাপিতরে দিয়ে, হি দুইজনে কইছে, "লাগ চৌধুরী আর উজির ওয়াই ফিট বাক্কা বাঁচিছে।" আমরারে দোয়া দিছে আর ইগুরে খেছের। ইগুরে বালা করি ডান্ডা দিয়া 2 নম্বরে উজিররে কইছে, "তোর বাপে খেত করছে নি ইতা?" চুপ ফালাইছে উজিরর ফিটসালো। এখন নাফিতে মনে মনে কর, "আমারে খাইছি মাটি সবটাতে, তুই ন খা।" আর চৌধুরীয়ে কইতরা, "আমি তো বাবা চৌধুরী, আমারে তো আর কিচ্ছু কইতো নায়।" বালা ঠিকছে জুতারি বাড়িয়া কইছে, "তোর বাপে খেত করছে নি, ইখান তো ইজেন খাইলে।" আরো থুড়া বড় গিয়াও আমরা শেষ করিয়া চৌধুরীর গর্দনাত ধরছে। কইছে, "তুমি ইখান কিতা কার অর্ডারে আমার ইখান দি বাদাম খাইলায়?" দিছে জুতারি তান ফিরসালো কয়টা। এখন যান ফিরসালো বলে হিগে মনে মনে কয়, "আমার সময় মাটি সত না, মাতিয়া লাভ আছে নি?" এই এখন এক বেটার বুদ্ধির বলে তিনোজন বাড়ি আইছইন। মাতো না কেনে? কিতা লাগি? একতা না থাকার কারণে না নি? একতা না থাকার কারণে আইজ মুসলমান আমরা লাঞ্ছিত, বঞ্চিত, অপদস্থ। আল্লায় কইছে, "ওয়াতাসিমু বিহাবলিল্লাহি জামিআ ওয়ালা তাফাররাকু।" ইমানর রশির মধ্যে এক অইয়া ধরো, ইমানর রশির মধ্যে সারায় তুমরা এক বনিয়া ধরো, তুমরা ইমানর ব্যাপারে এক বনো। আইজ ইমানদার, তুমি ইমানর ব্যাপারে কিলা এক বনলায়? ইমানদার বনলায়, মাশাআল্লাহ, কলমা পড়িলায়, ইমানর হক তুমার মাঝে নমাজ নাই, ইমানর হক তুমার মুআমালাত ঠিক নাই, ইমানর হক তুমার মুআশারাত ঠিক নাই, ইমানর হক তুমার একজনে সুদ খায়, একজনে ঘুষ খায়, একজনে ব্যভিচার, একজনে জুলুম, একজনে অবৈধ ব্যবহার, তুমার মধ্যে কি পর্যন্ত ইমানর হক আছে, তুমার মধ্যে একতা নাই। ঘরো যদি তিনজন অয়, পয়লা নম্বর তিনজন তিন মুখা, একজন বেনামাজি, একজন সুদখারা, এহা তক কে মহিলা পর্যন্ত গ্রুপিং সুদ খায়। আমার আল্লার রসুলর মায়ার নবীর মায়ার উম্মত অকল, কসম খুদার, কয়েক জিনিসে মানষরে জাহান্নামর লাগি ওয়াজিব বানাইলায়। এর মধ্যে এক বস্তু অইলো হারাম মাল ভক্ষণ যদি করো, হারাম খানেওয়ালা জিসিম ইখান জাহান্নামর লাগি ওয়াজিব অইযায়। একবার কও না, নাউজুবিল্লাহ। হারাম আমরার মাঝে আছে নি না নাই? মাতো না, হারাম আছে নি না নাই? কি পর্যন্ত হারামে জর্জরিত অইছো, কিন্তু এই জীবন ইখান চিরস্থায়ী মনে করিও না। মুরব্বি অকলরে জিকাও, জোয়ানির নিয়ামত, ও জোয়ান মুরব্বিরে জিকাও, তাইনও একদিন জোয়ান আছলা। আইজ কিন্তু প্রত্যেকে আফসোস করা লাগে। আল্লার রসুলে ফরমাইছইন, কিয়ামতর ময়দানো আল্লায় তুমারে প্রশ্ন করবো, "ওয়া আন শাবাবিহি ফিমা আবলা।" তোরে আমি জোয়ান বানাইছলাম, জোয়ান ইখান কানো কাটাইলায়? হে জোয়ান, তুমারে যদি মার গর থাকি অন্ধ কানা আল্লায় বানাইয়া পয়দা করতো, তাহলে তুমি চিন্তা করো, আইজ আল্লার দেওয়া চউখ আস্তা রাইত তুমি ফেসবুকর ভিতরে কাটারায়, গান্দা ফটো পিকচার সারা রাইত দেখরায়, আল্লার দেওয়া নূররে তুমি অপব্যবহার কররায়। আমার আল্লায় কইরা, "ইন্নাস সামআ ওয়াল বাসারা ওয়াল ফুআদ কুল্লু উলাইকা কানা আনহু মাসউলা।" আল্লায় কয়, "এ মানব গোষ্ঠী, তুমরারে আমি চউখ দিছি, আমি কান দিছি, আমি দিল দিছি, আমি সব কিছু দিছি। নিশ্চয় তুমরা জানিয়া রাখো, তুমরার কান, তুমরার চউখ, তুমরার দিল, তুমরার দিমাগ, এই সব নিয়ামত সম্পর্কে কিয়ামতর ময়দানো উবা করাইয়া প্রশ্ন করা অইবো রে ভাই।" আইজ মুসলমানর যুবক যুবতী আল্লার দেওয়া চউখ দি আস্তা রাইত খালি আপনার সিনেমা, নাচ, ফটো, গান্দা, ইগুলার আসর ভিতরে গিয়া জমের নি না জমের না? মাতইন না কেনে? ইমান ধ্বংস অর নি না না? মাতইন না কেনে? এরলাগি বছরো একদিন আইয়া কয়জন বয়াত অইলাম, সুবহানাল্লাহ তসবিহ করলাম, আর বাকিগুলোর চিন্তা যদি করি না, বাঁচা যাইবো নি? মাতইন না কেনে? আল্লায় কইতরা, "কু আনফুসাকুম ওয়া আহলিকুম নারা।" তুমরা দুজখ থাকি বাঁচো, তুমরা আহালরে বাঁচাও। আইজ সেই জিম্মাদারি মানষর নাই, মসজিদর কমিটিরও চিন্তা নাই, ইমাম সাব একলা বেচারা বেশ মাতিয়াও লাভ নাই। আইজ মসজিদ আইন তো নমাজও আও কওয়া খানোর ওয়াজও নাই, মনে কয় আও মনে কয় নাই। আমরা কুনু খানোর ড্রাইভার হ্যান্ডেলম্যান, ঠান্ডা বাঁচিলে ড্রাইভারও নাই। আমি পাইলাম একবার এক ইমাম বেটা, নাম কইতাম না, নাম তো আপনার চিন্তাও নাই। আমারে বেটায় কইলো, "হুজুর, আমি বাক্কা কত বছর আছলাম ডিব্রুগড় আর টাউন মসজিদর ইমাম, কত বছর ইলা গেছে, বছরকে বছর ফজরর নমাজ পড়াইতাম সহায়া, লেফর তল থাকি মাইক টান দি আজান দিতাম, আর ফিরিয়া হরাইয়া থই দিতাম, আমিও পড়িতাম না।" আর বুঝা গেছে না? জমিনটা কিলা চলে, বেটা এমনে কইছে না। তবলিগো আইয়া থুড়া চউখ তার খুলিছে, অউ কইছে, বুঝ পাইছো নি? তবলিগো আইয়া চউখ খুলার বাদে বুঝ পাইছে আমি কিতা করছি, অউ তার হাছা কাজ বার করছে। না, ই হাছা অইলে এক সময় বার করিলিবো। মাতো না কেনে? আসল চউখ খুলার বাদে বার করছে। হ্যাঁ, এরলাগি আমরা আসল চউখ খুলো, প্রত্যেকে নিজে নিজর নফসর লগে মুজাহাদা করো। ইতা মুখর তসবিহ কামাইতো নায়। আখতা কয়দিন সুবহানাল্লাহ বাদে নমাজও নাই, কাম অইতো নায়। নফসর লগে মজা খেদা করো, সবচেয়ে বড় কাম অইলো তবলিগে জমাতো যাও, 4 মাস চিল্লা লাগাও, কুরবানি মজা খেদা করো। তুমি 12 বছরর বেনমাজি আল্লায় নমাজি বানাই দিবা, এর মাঝে ঠেলা মাথায় তেল দিবায়, সুবহানাল্লাহ টান দিবায়, কাম বনবো রে ভাই। والذين جاهدوا فينا لنهدينهم سبلنا وإن الله لمع المحسنين। আমার আল্লায় কইরা, যারা তারার নফসর লগে মজা খেদা করবো, হে নিজর লাগি মজা খেদা করবো, আমার দিন পাইবার লাগি তার জান মাল কুরবানি করবো, আমি আল্লায় তারে দিনর রাস্তা দেখাইয়া দিমু, হেদায়তর রাস্তা দেখাইয়া দিমু, হেদায়তর রাস্তা দেখাইয়া দিমু। আমি আল্লায় তারে হেদায়ত দিমু, যে হেদায়তর কারণে হে নমাজ বুঝ পাইবো, হে রোজা বুঝ পাইবো, হে হজ বুঝ পাইবো, হে ইসলাম বুঝ পাইবো, নতুবা হে আদত বানাইতো পারে, এবাদত অইতো নায়। আদতে জাহান্নাম থাকি বাঁচা তার লাগি সম্ভব অইতো নায়। আইজ মুসলমানে নফসর লগে মজা খেদা করে না, আস্তা রাইত ওয়াজ হুনে, মনে কয় নমাজ পড়িতো পড়িতো, কিন্তু খাসলতে নফসে মানে না রে ভাই। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। এর লাগি আমি আয়াত পড়ছি, আল্লাহ পাকে ফরমাইরা, "ولقد ذرأنا لجهنم كثيرا من الجن والإنس لهم قلوب لا يفقهون بها ولهم أعين لا يبصرون بها ولهم آذان لا يسمعون بها أولئك كالأنعام بل هم أضل أولئك هم الغافلون"। আমার আল্লাহ পাকে ফরমাইন, হে দুনিয়ার মানব গোষ্ঠী, তুমরা কান পাতিয়া হুনো, অউ সব মানুষ আর জিন্নাতরে আমি জাহান্নামর লইন্যে বানাই নির্ধারণ করছি। কে বা কারা? لهم قلوب, ওদেরে আমি বুঝার শক্তি দিয়েছিলাম। হে বাড়ি বুঝে, গাড়ি বুঝে, বিবি বুঝে, বিল্ডিং বুঝে, চাকরি বুঝে, নকরি বুঝে, দোকান বুঝে, মুকান বুঝে, ফুয়া বুঝে, ফুড়ি বুঝে, দুনিয়ার কুনু কিচ্ছু তারে বুঝানির কারণ নাই, বুঝতে হে নিজেই বুঝতে পারে। বুঝে না যদি, তাহলে হে দুই রাকাত নমাজ তার বুঝ অয় না রে ভাই। নিজরে জিকাও না নিজে, কত নমাজ কাজা করছো, আল্লার গেছে কিতা মুখ দেখাইতায়, কিতা মুখ দেখাইতায়, কবরো গিয়া কিতা মুখ দেখাইতায়, মরা লাগবো নি না লাগতো নায়? মাতো না কেনে, মরা লাগবো না লাগতো নায়? হ্যাঁ, মরা লাগবো, নমাজ লইয়া যাবা লাগবো মুসলমান। হ্যাঁ, আল্লায় কইলা দুনিয়ার সব কিচ্ছু বুঝে, কিন্তু নমাজ বুঝে না, আমি আল্লার বিধান বুঝে না। আল্লায় কইছইন, "ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا"। আমার আল্লার রসুলে তুমরারে যেটা কইছইন তা তুমরা হুনো, যা নিষেধ করছইন তা তুমরা মানো। আমরা নবীর উপরে ইমান আনিয়া বই যাই, কিন্তু নবীর উপরে ইমান আনা কাহাকে বলে, কও মুসলমানে জানে রে ভাই? নবীর উপরে ইমান আনা কি কইলে কিতা কইতে পারবায়? কিচ্ছু নাই। হ্যাঁ, খালি ইমান আনছি, আল্লার উপরে ইমান আনছি, নবীর উপরে ইমান আনছি, মাত লম্বা অইবো, ওইদিকে যাইতাম না। তো আমার ভাই অকল আর বুজুর্গ অকল, আল্লায় কইরা, "ولهم أعين لا يبصرون بها"। তারে আমি চউখ দিছলাম, হায় রে হায়, ও নমক হারাম। আল্লায় কইরা, "كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون"। আল্লায় কইন, কিলা তুমরা নাশুকুরি করো, নমক হারাম অকল, তুমরা কিলা নাফরমানি কররায়, কিলা তুমরা কুফরি শিরকি নাফরমানি কুফরি বেদাতি কররায়। كنتم أمواتا, তুমরা কিছুই ছিলে না, আমি আল্লায় তুমরারে জীবিত করলাম। فأحياكم ثم يميتكم, আবার তুমরারে আমি মৃত্যু দান করমু। ثم يحييكم ثم يميتكم ثم يحييكم, আবার কিয়ামতর ময়দানো তুমরারে আমি জীবিত করমু, আমি আল্লার সামনে তুমরারে হাজির করমু। একবার তুমরা ই কথা চিন্তা করো না, আমি তোরে চউখ দিলাম, সারা রাইত তুই নেটো কাটাই দিলে, হে গুলাম, এই চক্ষু সম্পর্কে উবা করাইয়া তুমারে যেদিন জিজ্ঞানি অইবো, আল্লার সামনে কি জুয়াব দিবায়? অলা গান্দা অইছে বর্তমান সমাজ, বিশেষ করি মহিলা সমাজ এবং যুবক যুবতী সমাজ এখন বেপর্দেগি, বেহায়ামি আর নেট ব্যবহার করিয়া মেয়ে ছেলে সারা অ্যান্ড্রয়েডো ডুবিয়া এখন আপনার বিয়া শাদির দরকার অয় না, এখন খালি বাগাবাগির বাজার গরম অইছে। মাত ঠিক আছে নি? মাতইন না কেনে? চাইর পাঁচ হুরুতা ফালাইয়া বেটি যায় গিয়া, আছে নি না নাই? মাতইন না কেনে? অগু মুসলমানি আর ইসলাম অগুর ভিতরে আছে নি কতখান? মাতইন না কেনে? এক বেটি তিনগুর লগে বিয়া অর। আইজ একজনে কর, "হুজুর, অমুক জাগার ফুড়ি থুড়া কইন জানি।" বুলে, "কিতা?" বুলে, "অমুক জাগার," জাগা কইতাম নায়, অউ হাইলাকান্দি ডিস্ট্রিক্টর। কর, "অমুক জাগার মেয়ে পয়লা গেছে হগুক, হগুক গেছে, অন্তাই গেছে গি করিমগঞ্জ, এখন ইগে ইবায় তুকার, হিগে হিবায় তুকার।" অইটা অবস্থা একটা মুসলমান নি? আস্তাগফিরুল্লাহ, পড়ো একবার আস্তাগফিরুল্লাহ। ইন্নাল্লাহা গাফুরুর রাহিম। আল হায়াউ শুবাতুম মিনাল ঈমান। হে মহিলা অকল, তুমার তান ওয়াজো যাইবার আমার সময় নাই। আমি মাওলানা এনামউদ্দিন সাব রাইতর জমিনর লাগি নয়া মানুষ অইবা, অত্যন্ত সুন্দর ওয়াজ, বালা আলিম, তাইন আই গেছইন আমি জানি। তাইন তকরির করবা, মহিলা অকলর ব্যাপারে আমি এদিকে যাইয়ার না, কিন্তু এখান কথা ইয়াদ রাখো, বেহায়া বেপনা মহিলা, তুমার ভিতরে আল্লার কুনু ডর যখন নাই, তুমি কি মুসলমান? তুমি যে সময় তুমার বাইচ্চা ফালাইয়া, স্বামী ফালাইয়া, ঘর দুয়ার চালাইয়া নেটো উঠিয়া ভাগিয়া যাইতায় পারো, তুমি কাইল আল্লার হাত থাকি ভাগা সম্ভব অইতো নায়, কবরো ভাগা সম্ভব অইতো নায়, গজবর ফিরিস্তা থাকি তুমি ভাগা সম্ভব অইতো নায়। তুমি তুমারে ডরাও, তুমার ভিতরে ইমান ইসলাম যুদি থাকে, ইলা কাম তুমি করতায় পারতায় নায়। আইজ সমাজর কলঙ্ক, জাতির কলঙ্ক, ইসলামর কলঙ্ক এই মহিলা অকল বনছে একমাত্র গান্দা ফেসবুক আর নেট ব্যবহার করিয়া রে ভাই। এ বেটাইন, যত বেটাইন্তে তুমার মেয়েরে এই জাতীয় বস্তু ব্যবহার করারায়, তুমি মনো কররায় তুমার মেয়ে জলদি সেইল অইবো। ইয়াদ রাখো, কিয়ামতর ময়দানো আব্বাজান হাত পাও বান্ধিয়া তুমারে পয়লা জাহান্নামর আগুনর মধ্যে আল্লায় ছাড়িবা। কারণ তুমার আতো এই মেয়েরে আমানত অইছে, কিয়ামত পর্যন্ত এই মহিলা থাকি ইসলামর রাস্তা খুলিয়া যাইতো, আর মানুষ সমাজ জন্ম লইতা। এই মেয়ে যুদি আইজ বদ্দিন অই যায়, 40 সিঁড়ি পর্যন্ত ইগুর আপনার গান্দা আপনার আওলাদ বাইর অইবা রে ভাই। প্রোডাকশন মেশিন নষ্ট অইলে প্রোডাক্ট নষ্ট অই যায়। আইজ আপনার মা বইন অকল বেপর্দা বেহায়া অইয়া আধুনিক বনতে বনতে তারা অধিকার অকল লওয়াত লাগিয়া, সম অধিকার পাওয়াত লাগিয়া পুরুষ থাকি আরো গান্দা বনি গেছে। এমন এক সময় আইবো, নবীজিয়ে ফরমাইছইন, এই জাত মহিলা অকলে পুরুষ অকলর খরইয়া দৌড়াইবা, পুরুষ অকলে আগে দৌড়াইবা। এখন অলা অবস্থা অই গেছে, পুরুষ অকলে তারার জান বাঁচাইতো পারের না, গান্দা বেটিন্তর কারণে রে ভাই। গান্দামি আছে নি না নাই? মাতো না কেনে? প্রায় যুবক অকলে কইন, "হুজুর, কান কান থাকি খালি যে হাওয়াত ফোন আয়, ধরলেও বুঝবায় কান থাকি বেটিয়ে কি লাগাই দিছে।" কও না, আছে নি না নাই? তারা আস্তা রাইত অনলাইনো থাকইন, কুনুবায় কানেকশন নি জুড়া যায়। কও নাউজুবিল্লাহ। কইলে কইবা, বাদ মাতিয়ার, সমাজ কানো গিয়া পৌঁছের, এদিকে আমি যাইতাম না। এরলাগি আল্লায় কইছে, "ওয়ালাকাদ যারাআনা লিজাহান্নামা কাসীরাম মিনাল জিন্নি ওয়াল ইনস লাহুম কুলুব।" তোরে আমি দিল দিলাম, তুই ইসলাম বুঝ পাইলে না, রাইত মা ফালাইয়া, বাপ ফালাইয়া, ফুয়া ফালাইয়া, ফুড়ি ফালাইয়া, সব কিচ্ছু ফালাইয়া, আগর জামাইয়ে তোরে 20 বছর লইয়া খাইলো, তারে ফালাইয়া তুই রাইত বের ফালাইয়া বাগিয়া, টেন্ডত উঠিয়া বাগিলে, ইয়াদ রাখ, আমার আল্লার থাকি বাগিতে পারতে নায়। একদিন তোর মরা লাগবো, তুই আল্লার আতো যাওয়া লাগবো। নাস্তিক অকলর লগে তোর হাশর অইবো, মরার বাদে জাহান্নামি আগুন তোরে ভরানি অইবো। জাহান্নামি আগুন দিয়া আল্লায় তোর লাগি আপনার জাহান্নামি গজবি আপনার বানাইবো। ওটা এর লগে তুই আগুনের আপনার তোর জিনা করতে লাগবো। হে মুসলমানর মহিলা, হুশ করো, আল্লারে ডরাও। তুমার তানরে ইসলামে ইজ্জত দিবার লাগি তুমার তানরে কইছিল, "ওয়াকারনা ফি বুয়ুতিকুন ওয়ালা তাবাররাজনা তাবাররুজাল জাহিলিয়াতিল উলা।" আল্লায় কইছে, "হে মহিলা অকল, তুমরা ঘরর চৌকিটার ভিতরে তুমরার জীবন গঠন করো।" আগকার বেটিন যারা জাহিলর যুগর বেটিন, তরে মানষে জানোয়ারর লাখান ব্যবহার করতা, তারার লাখান তুমরা রাস্তাঘাটে ঘাটে মাঠে বিচরণ করিও না। তুমি যেন আধুনিক বনিয়া, বেপর্দা অইয়া, বেহায়া অইয়া, আইজ তুমি যেন আপনার সুদর বাজারো ঢুকিয়া, রাস্তাঘাটে ঘাটে মাঠে বেপর্দা বেহায়া লাখান ঘুরা আরম্ভ করছো, যার কারণে তুমার দ্বারা হায়া উঠি গেছে। আইজ তুমি যেন বেহায়া বেপর্দা বনছো, কিন্তু জানিয়া রাখো, যত বেহায়া বেপর্দা বনবায়, তুমি যেন সমাজর বুঝা অইবায়। যোগান বাড়িলে ডিমান্ড কমি যায়, আইজ যোগান বাড়িছে করি ডিমান্ড কমি গেছে। মহিলার কুনু দাম সমাজর মধ্যে নাই। আইজ বেটাইন্তে কান্দা লাগের ফুড়িন লইয়া, কারণ অইলো বেটিন্তরে বেপর্দা বানাইছলায়, মনে করছলায় সেইল জলদি অইবো। এখন তুমার গলার বেড়ি আল্লায় বানাই দিছে রে ভাই। প্যাকিং বস্তু বাজারো যদি আমরা খুলিয়া বেচো, বারোটা অইযায়, মাত ঠিক আছে নি? মাতো না কেনে? তো আল্লায় প্যাকিংও রাখবার কথা কইছিল, আমরা বাজারো খুলা বার করছিলাম, এর লাগি এরা আপনার ডিমান্ড কমি গেছে। আমার আল্লায় কইরা, "ولهم أعين لا يبصرون بها أولئك كالأنعام"। আল্লায় কইরা, ইতা জানোয়ার অইগেছইন। সুদ হারাম কইলাম খায়, ঘুষ হারাম কইলাম খায়, মদ হারাম কইলাম খায়, ড্রাগস হারাম কইলাম খায়, পর্দা করা ফরজ কইলাম করে না, আমি কইছি যেটা মানে না, ইতা তো জানোয়ার অইগেছইন। আল্লায় কইরা, কইয়া কইরা, "أولئك كالأنعام بل هم أضل"। জানোয়ার থাকি আরো বাদ, "أولئك هم الغافلون"। আল্লায় কইন, এরা তো ধুকার মাঝে পড়ি গেছে, ভাইরে কিচ্ছা কাহিনী নায়। কোরআন যেখান সত্য, কিয়ামতর ময়দানো হাজির অওয়া লাগবো। আল্লার কথার কুনু ব্যতিক্রম অইতে পারে না। যাহা ঘটিয়াছে, ঘটিতেছে, ঘটিবে। ইয়াদ রাখো মুসলমান, একদিন মরা লাগবো। এর লাগি নিজে নিজরে সংশোধন করো, ঘর থাকি লইয়া আল্লার বিধান ঢুকাও। কুন ঘরর মধ্যে পর্দার বিধান আছে, একবার চিন্তা লাগাও। আইজ মুসলমানর ঘরো পর্দার কুনু জাগাও নাই রে ভাই। কার ঘরো পর্দা আছে? খালি মেসাব যে বাগে ধরে না, তারে থুড়া ডরায়। বেটিন্তে মেসাব দেখলে থুড়া কল্লা বাগে নোয়ায়। তাও সারা বকল বেটি নায়, বর্তমানে গেছি না থুড়া মারে। কিন্তু আর পর্দা নাই মুসলমানর ঘরো, আল্লার বিধান, ফরজ জিম্মাদারি পর্দা নাই। এখানে আম খুলা অইগেছে, যার কারণে এই অবস্থা ধারণ করছে। কারণ আম গাছো আম ধরে, তেতই ধরে না, আর তেতই গাছো তেতই ধরে, আম ধরে না। এই মহিলা অকল বেপর্দা বেহায়া অওয়ার কারণে থুড়া চোখ মেলিয়া দেখো, বরাক ভ্যালির জমিনো যেতা অলি আল্লাহ অকল আছলা গেছইন, ইতা আর আইতরা নি? মাতইন না কেনে? অউ আমিরে শরীয়ত সাব আইয়া গেছইন, আগর আমিরে শরীয়ত সাব আর এইনে সমান নি? মাতো না কেনে? তে আমরার অলি আল্লাহ অখন কমিয়া যতদিন যার খালি স্তর কমের না নি? মাতইন না কেনে? হ্যাঁ, একদিন আইবো, একদিন আইবো, ফরগি মেসাব পাইবায়। মাত বুঝা গেছে নি? আমার আল্লার রসুলে ফরমাইতরা, এমন জমানা আইবো, এই সময় আমার উম্মত অকলর মধ্যে হকিকি কুনু আলিম থাকতো নায়, এরা ফতোয়া দিবা, হে গুমরা অইবো, মানষরে গুমরা করবো। ও মুসলমান, প্রায় মানষে কইন, "জি অয় হুজুর, মাত তো ঠিক আছে, কিন্তু কুনু সময় তো গুফরো পদ্ম ফুল ফুটি যায়", কইন নি? মাতো না কেনে? ইটা মানষর এক মাত, গুফরো পদ্ম ফুল ফুটে। আমি কই কিন্তু গুফরর গন্ধ যাইতো নায়, হয়তো মেসাবর ফরক ফিনতো পারে, কিন্তু আল্লার বিধান মাননেওয়ালা মেসাব পাওয়া বড় কঠিন অইবো। বর্তমানে যে অবস্থা অইছে, কিয়ামতর আলামত অইছে, ফিরাউনিয়তে দেখা দিছে, এখনো বুঝার না, ফিরাউনিয়তে দেখা দিছে, তুমি বিয়া করবায়, আর সরকারে তুমারে কটা হুরুতা পাইতায় নির্ধারণ করের নি না? না, মাতো না কেনে? ফিরাউনর চাল আছিল না নি? মাতো না কেনে? ফিরাউনর চাল আছিল না নি? কিতা লাগি ইতা অর? কেনে ইতা অইতে আছে মুসলমান? একমাত্র কারণ অইলো ইসলাম থাকি আমরা দূরে সমার করার কারণে, খিচুড়ি মুসলমান বনার কারণে রে ভাই। এর লাগি আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, আল্লায় কইছে, "أولئك كالأنعام بل هم أضل"। এরা জানোয়ারর লাখান অইগেছে, "بل هم أضل", বলকে আরো বদতর, "أولئك هم الغافلون", এরা গাফলতর মধ্যে পড়ি গেছে রে ভাই। আমার ভাই অকল, বুজুর্গ অকল, আমি লম্বা আর করতাম নায়, আপনাইনতর গেছে যাইতাম গিয়া, যাইবার আগে এখান মাত মাতিতাম। আল্লার নবীরে হাদিস আছে এই কথা, আল্লার নবীয়ে ফরমাইছইন, সাতগুলো মানষরে আরশর ছায়ার তলে জাগা দিবা, যারা আরশর ছায়ার তলে জাগা পাইবায়, এরা বেলা হিসাবে জন্নতি। আমরা সারা যাইতাম তো ইনশাআল্লাহ? জোরে মাতো না ইনশাআল্লাহ। এর মাঝে শেষর আগর আপনার 6 নম্বরে আল্লাহ পাকর নবীয়ে ফরমাইতরা, যে মানষে رجل تصدق بصدقة, অউ মানুষ যে হে সদকা করে, সদকা করে, يخفيها, অলা লুকাইয়া, ما تعلم شماله ما تنفق بيمينه। নবীজিয়ে ফরমাইতরা, হে অলা লুকাইয়া সদকা করে, তার ডাইন আত দি কিতা দিলো, বাউ আতে বুঝ পায় না। ই মানষরে আল্লাহ পাকে কিয়ামতর ময়দানো কবর থাকি উঠার লগে লগে জন্নতি গাড়ি দি নিয়া আরশর তলে জাগা দিবো। একবার কও না সুবহানাল্লাহ, আরো জোরে কও সুবহানাল্লাহ। আমরা সারা আরশর তলে হামাইতাম তো ইনশাআল্লাহ। আর কসম খাইয়া কইয়ার, যে মানষে আরশর তলে জাগা পাইবো, ই মানষরে আল্লায় হিসাব লইতা নায়, জন্নতো হারাইবা। জোরে কও সুবহানাল্লাহ। আমরা বেলা হিসাবে আরশর তলে জাগা পাইতাম, অউ কথাখানোর নিয়ত করিয়া মসজিদর হালাত আমি দেখছি বড় এক বেজুর মুখা, বড় বেমারি মুখা। অউ মসজিদখান সুন্দর করবার নিসবতে সারার পকেটো আত হারাইয়া 1 টাকা, আপনার 100 টাকা থাকি 500, 1000, নিচে 10 টেকা, 5 টেকার কমে আজকাল হকিরেও নেয় না। মাত ঠিক।